ដើម្បីទទួលបានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបកណ្ដឹងសូមអរគុណ You're listening to Radio Free Asia. The following program is in Khmer.នេះជាកម្មវិធីផ្សាយវិទ្យុអាស៊ីសេរីនេះជាកម្មវិធីផ្សាយរបស់វិទ្យុអាស៊ីសេរីជាភាសាខ្មែរវិទ្យុអាស៊ីសេរីសូមស្វាគមន៍លោកអ្នកនាងទាំងអស់ពីរដ្ឋធានី Washington នៃសហរដ្ឋអាមេរិកបាទពីរដ្ឋធានី Washington ខ្ញុំបាទសេកបណ្ឌិតសូមជម្រាបសួរអស់លោកអ្នកកញ្ញាប្រិយមិត្តអាស្រ័យទាំងអស់ជាទីមេត្រីជាខ្ញុំសូមជូនការផ្សាយសម្រាប់ថ្ងៃច័ន្ទ10រោចខែទុរិយាស័កឆ្នាំចសម្បត្តិស័កពុទ្ធសករាជ2562ដែលត្រូវនៅថ្ងៃទី6ខែសីហាគ្រិស្តសករាជ2018បាទជាដំបូងនេះសូមអញ្ជើញអស់លោកលោកស្រីស្ដាប់ព័ត៌មានប្រចាំថ្ងៃដែលមានមេតិការដូចតទៅដំណើររះអាមេរិកកាំងពីររូបប្រចាំរដ្ឋ Washington State ទទួលស្គាល់ថាព្រឹត្តិការថ្ងៃទី29កក្កដាជាការបោះឆ្នោតមិនស្របច្បាប់អ្នកនាំពាក្យគណៈបកការអំណាចសារភាពថាសភាអាណត្តិទី5និងទី6ជាសភាឯកបកជប៉ុនខកចិត្តចំពោះការបោះឆ្នោតនិងចង់ឲ្យរបបលោកហ៊ុនសែនចរចារកដំណោះស្រាយជាមួយនឹងគណៈបកប្រឆាំងឡើងវិញដំណាងរាជគណៈបកប្រឆាំងនឹងធ្វើយុទ្ធនាការថ្ងៃអាទិត្យពណ៌សរហូតនឹងការដោះលែងលោកកម្មសខារួមនឹងព័ត៌មានមួយចំនួនទៀតជាបន្តទៅទៀតនេះខ្ញុំបាទសេកបណ្ឌិតសូមជូនព័ត៌មានពិស្ដាតំណាងរាជអាមេរិកប្រចាំរដ្ឋ Washington State 2រូបក្នុងចំណោម4រូបដែលត្រូវបានរបបក្រុងភ្នំពេញប្រើប្រាស់ដើម្បីបំភាន់មតិជាតិនិងអន្តរជាតិថាជាអ្នកសង្កេតការស្របច្បាប់របស់អាមេរិកបានចេញមុខទទួលស្គាល់ថាព្រឹត្តិការណ៍ថ្ងៃទី29កក្កដាជាការបោះឆ្នោតមិនមានភាពស្របច្បាប់ការទទួលស្គាល់នេះធ្វើឡើងស្របពេលដែលលទ្ធផលនៃការបោះឆ្នោតដ៏ចម្រូងចម្រាសកំពុងស្ថិតនៅក្នុងស្ថានភាពស្រពិចស្រពិលខណៈដែលសហគមន៍អន្តរជាតិជាពិសេសក្រមប្រទេសប្រចាំលោកប្រកាសមិនទទួលស្គាល់លទ្ធផលនៃការបោះឆ្នោតនោះពីរដ្ឋធានី Washington លោកមិរិទ្ធរាយការណ៍ព័ត៌មាននេះដំណាងរាជអាមេរិកប្រចាំរដ្ឋ Washington State ចំនួន2រូបក្នុងចំណោម4រូបដែលមានឋានានុក្រមទាបជាងដំណាងរាជរដ្ឋាភិបាលសហព័ន្ធទាំងមូលរបស់សហរដ្ឋអាមេរិកហើយដែលត្រូវបានរបបលោកហ៊ុនសែនតាមរយៈក្រសួងការបរទេសនិងកិច្ចសហប្រតិបត្តិការអន្តរជាតិអញ្ជើញឲ្យមកចូលរួមសង្កេតការណ៍ការបោះឆ្នោតនៅកម្ពុជាបានចេញមុខទទួលស្គាល់អំពីភាពមិនស្របច្បាប់នៃការបោះឆ្នោតនេះដំណាងរាជអាមេរិកកាំងប្រចាំរដ្ឋ Washington State ទាំងពីររូបនោះរួមមានលោក Drew Mark Evans និងលោក Brandon Wick លោកទាំងពីរគឺជាដំណាងរាជអាមេរិកកាំងពីររូបក្នុងចំណោម4រូបរួមមានសមាជិកប្រសិទ្ធភាពប្រចាំរដ្ឋ Washington State លោក Duff Erickson និងដំណាងរាជម្នាក់ទៀតប្រចាំរដ្ឋ Washington State លោក Vincent Bays ដែលត្រូវបានរបបលោកហ៊ុនសែនព្យាយាមអូសទាញនិងប្រើប្រាស់រូបភាពរបស់ពួកគាត់យកទៅអួតថាជាតំណាងរាជសហរដ្ឋអាមេរិកដែលបានមកសង្កេតការណ៍ការបោះឆ្នោតនៅកម្ពុជាក្នុងអ្វីមួយដែលត្រូវបានអ្នកវិភាគមើលឃើញថាជាការប៉ុនប៉ងព្យាយាមទទួលបាននូវភាពស្របច្បាប់ជុំវិញការបោះឆ្នោតដ៏ចម្រូងចម្រាសនេះក៏ប៉ុន្តែគម្រោងការរបស់គណបកកណ្ដាលអំណាចរបស់លោកហ៊ុនសែននេះត្រូវបានទទួលរងនូវការបរាជ័យក្រោយពេលដែលតំណាងរាស២រូបប្រចាំរដ្ឋ Washington State នេះបានសម្រេចចិត្តចាក់ចេញពីកម្ពុជាវិញដោយមិននៅរងចាំសង្កេតការណ៍ការបោះឆ្នោតនេះឲ្យបានចប់ចុងចប់ដើមនោះឡើយបន្ទាប់ពីដឹងថាគណបកប្រជាជនកម្ពុជាបានព្យាយាមប្រើប្រាស់ក្រុមរបស់លោកដើម្បីទាក់ទាញយកភាពស្របច្បាប់ពីការបោះឆ្នោតនេះតំណាងរាជអាមេរិកប្រចាំរដ្ឋ Washington State លោក Drew Mark Evans ត្រូវបានកាសែត Seattle Times ស្រង់ប្រសាសន៍ក្នុងអត្ថបទមួយចេញផ្សាយកាលពីថ្ងៃទី4សីហាដាក់ចំណងជើងថាសំណួរជាច្រើនត្រូវបានចោទសួរឡើងជុំវិញករណីដំណើរទស្សនកិច្ចរបស់តំណាងរាជប្រចាំរដ្ឋ Washington State ទៅកាន់កម្ពុជាដើម្បីសង្កេតការណ៍ការបោះឆ្នោតលោក Drew Mark Evans បញ្ជាក់ប្រាប់កាសែត Seattle Times ថានៅក្នុងដំណើរទស្សនកិច្ចនោះលោកបានជួបនាយកក្រៅផ្លូវការជាមួយពលរដ្ឋកម្ពុជាមួយចំនួនហើយលោកពិតជាអាចមើលឃើញពីការមិនពេញចិត្តរបស់ពួកគេចំពោះការបោះឆ្នោតនេះលោកថាលោកទៅបានទទួលដំណឹងថារដ្ឋសភាអាមេរិកកាំងទៅបានសម្រេចអនុម័តច្បាប់ដាក់ទណ្ឌកម្មដល់របបលោកហ៊ុនសែនក្រោយពេលដែលលោកបានទៅដល់កម្ពុជាទៅហើយលោកបន្តថា
ក្រោយមកឯកអគ្គរដ្ឋទូតសហរដ្ឋអាមេរិកប្រចាំកម្ពុជាបានបង្ហាញពីក្តីបារម្ភយ៉ាងខ្លាំងជុំវិញដំណើរការបោះឆ្នោតនេះនៅក្នុងកិច្ចប្រជុំមួយហើយក្រោយពេលដែលលោកបានចាកចេញពីកិច្ចប្រជុំនោះលោកក៏បានប្រាប់ទៅសហការីរបស់លោកម្នាក់ទៀតគឺលោក Brandon Victor លោកសម្រេចចិត្តមិននៅក្លាមមើលដំណើរការបោះឆ្នោតនេះតទៅទៀតទេដោយត្រូវតែចាកចេញពីកម្ពុជាវិញដោយកាត់បន្ថយរយៈពេលទស្សនកិច្ចនេះឲ្យខ្លីវិញ ការថ្លែងទទួលស្គាល់ដូច្នេះរបស់ដំណាងរាជអាមេរិកកាំងប្រចាំរដ្ឋវ៉ាស៊ីនតោនស្តេតនេះធ្វើឡើងក្រោយពេលដែលពលរដ្ឋវិលត្រឡប់មកកាន់ថារដ្ឋអាមេរិកវិញហើយត្រូវបានអភិបាលប្រចាំរដ្ឋវ៉ាស៊ីនតោនស្តេតមកពីគណៈបព្វជិតប្រតីលោកជេអ៊ីនស្លីសរសេរលិខិតចុះថ្ងៃទី2សីហាចោទសួរទៅកាន់ដំណាងរាជនិងសមាជិកប្រសិទ្ធិទាំង4រូបនេះជុំវិញករណីដំណើរទស្សនកិច្ចរបស់ពួកគេមកកាន់កម្ពុជានៅក្នុងព្រឹត្តិការណ
อัมพีดำนาตุสนาเกจมกันกัมพูชีระบอบกรมดำนางเรียนังสมาชิกประเทศเพียแต่งบุญรุกนี้โดยลูกสะเซธาบานบรรดาลเมียนกาบรรทัลตุกเนื้อจำนาบรมขนงจำนาวมาจะทานมวยจำนวนท่าบุกกลแต่งบุญรุกนี้ปนปองปลาตุนกจัดดาวระบอบกรมพรมเป็นนังกาบอชนาวได้ลูกท่าจิกาบอชนาวคลางคลายขนงเลยคัดดาได้นี้อภิบาลรัฐวอชิงตันสเตทมันเพล็ด รุมเล็กดอกรมดำนางเรียนังสมาชิกประเทศเพียแต่งบุญรุกนี้อัมพีเพียบสหประชาชาติในระบบลูกคนแซนดับบานตะตัวร้องในการเข้าตุ้มตือปีสหกุมอันตรายจิตขณะได้เซตตาวิมิ้นจัดตุกกาบอชนาวนี้ทามิ้นเพียบจะล็อกประห้องจิตรันได้เหมือนอาจเอาเกจจัดตุกท่าจิกาบอชนาวได้เสร็จหนึ่งยุติทว่าบ้านหุ่นลอย อภิบาลประจำรัฐวอชิงตันสเตทลูกเจอินสลีกบันเตรียมตีเอากรมดำนางเรียนังสมาชิกประเทศเพียประจำรัฐวอชิงตันสเตทแต่งบุญรุกนี้ปลอนในจำลอยดาวสำนวนจำนวนดับได้ลูกบันเจ้าสู่ตะการปุ๊กเกนังสนาวปุ๊กเกบอสไลปนยลสำนวนแต่งนู้รูมินเนี่ยโดยประดามมีนกาแตะตรงชิมวยระบบลูกคนแซนนงการีบจอมดำนาตัวสนาเกนี้ เนี่ยเจนคลายจำนายเซมเซงปีดำนาตัวสนาเกนี้ถ้าตาปุกวนเมียนบานตัวสำนองเนียเนียปีกาทัวตัวสนาเกนี้ได้หรือเตหรือถ้าตาปุกเกบานจูบจมวยเนี่ยนาคลาหอยบานทัวหลังตามไปยากระทรวงกาบอร์เตหรือมนตรีนาโมยในรับท้าพิบาลอเมริกได้หรือเตหรือมุนหรือนักร้อยดำนาตัวสนาเกนี้สำนวนมวยเตี้ยระบอบอภิบาลประจำรัฐวอชิงตันสเตทลูกเจอินสลีจับสู่ท่า ตาปูเก้เมียนบานพิชยิมจูบจมวยสหกุมขมายในรัฐวอชิงตันสเตทหาวิสไวน์ยุลอัมปีอัตตุลในดำนาตัวสนาเกย์ระบบปูเกนีโปร่งเตียงปีสำนักเนี่ยแต่งลายนะได้บานตัวรองครูโดยซาไตกันดับได้ระบบปูเกนีโปร่งเตียงปีสำนักเนี่ยแต่งลายนะได้บานตัวรองครูโดยซาไตกันดับได้ระบบปูเกนีโปร่งเตียงปีสำนักเนี่ยแต่งลายนะได้บานตัวรองครูโดยซาไตกันดับได้ระบบปูเกนีโปร่งเตียงปีสำนักเนี่ยแต่งลายนะได้บานตัวรองครูโดยซาไตกันดับได้ระบบปูเกนีโปร่งเตียงปีสำนักเนี่ยแต่งลายนะได้บ
Light, สมาชิกประธานสภาประจำรัฐ Washington State ลูก Duff Erickson นั่งดำเนินเรื่องประจำรัฐ Washington State มาแนวติดคือลูก Vincent Bice เนื่องมันตัวนปอจำเลยดอกกระแสนี้ลอยตีกระตรมจงสับดามุนนี่ อาซีสไรมันตอนอาเจตงสมกาชลอยบุมพลือปีแนวนอมเปียกนาปะพิจิจุนกัมพูชีจุมวิงกาเลือกหลังนังกาบอสไรระบอดำนางริอเมริกังประจำรัฐวอชิงตันสเตทอย่างปีรุกนี้ในลอยตีกระตรมมองสายนี้รับทาปิบาสาปอนอเมริกมันบานดาแนสังเกตการนามวยลอยหายประกาศท่านังดาตอนกรรมบรรทายเลือระบบกรมพรมปิงได้การเจนปิกาบอชนาทขมิญปะประชังดอทุมจิงเกได้เมกนาปานี้กุมปงจบคุมนังปารยากาศเก็บสังกัดนังมุนนังอมหลงเปียบอชนาทสถาบันจำเนียนได้จิกรมองการมันแมนรับทาปิบาลสังเกตการกาบอชนาทกลายปฏินังอันตราชีพ
ปีรุกขนมจำนำบุญรุกในกรมองการจำเนียนเตียงมาภัยใบสถาบันทมทมนี้จัดตุกท่า สตัดจีกรมเนี่ยสังเกตการลงเมียงบนลอมคลุนทัวจีเนี่ยสังเกตการขณะได้ตามกาเปิดคือจีกรมเนี่ยสังเกตการคลั่งคลายบงการหลังดัมเบลเกจูลดัมเบลจำตายประทับตราตายปนอขยมบานเมียนรัฐอาซีสไรปีรัฐนีวอชิงตันบาดลูกเรียนกัญญาจิตติมตรีมนตรีจอนขปูกระดาปะประชาชนกัมพูชีอาอังทาหนังเขมรกาใบใจอาสนะสเพียแต่เอากระดาปะดอตีลอย ในจิกาชายตอบแต่นังการเลือกหลังเนียนี้ดาทากนาปะประชาชนกัมพูชีตำนองนังปลอกอาสนะมูจำนวนแต่เอากนาปะดอตีดับใบกับมอยเป็นกาเจ้าประกันทาสัพพีอานาธรรมนี้จีสัพพีไอกระปะ
ในคลอมเมอร์ปัญหาสังคมโยธาสภีไอกระปะนังทัวไอบัดบังตระยับเพียบอำนาจนังทัวไอกัมพูชีระเอเจงปีกันเลิงประเทศทับไตบาสมสลับสิกเดริการะบอลูกจีวิตาจุมวิญปอร์เมนีเนี่ยน้องปีกันเนี่ยปะประชีจุนกัมพูชีลูกศกไอซานอาหางทาตัวใบขนมรสเพียมีนปะแต่มวยก็ด้อย ก็กัมพูชีเนื้อตาจีประเทศประกันยกระบอบประชาธิปไตยเสรีเปียหุปะดอดไนล์ปีพุทธศักราช1994กาเจงปีกาบอชนาทสลบตามชันเตะระบอบปูรอดลูกบรรโตทากระเนปะประชาชนกัมพูชีกรุปตามชันเตะเรียบเปิดประกอบน้อยมันยอมสำเร็จชนาทระบอบประชาปูรอดเติบใบใจเอากระเนปะดอดไตตามระยะกาใบใจเก่าไอคณีองคุยเนื้อขนงรัสเพียนุลอยกระเนปะกรรมธิการจีดเรียบจำกาบอชนาทบานประกาศรัฐบาลบัตทอม ถ้ากระแนปะประชีจนกัมพูชีจะตัวบานสำเร็งความโตรจียงบูนเลียนประมัยแสนสำเร็งหรือสมานหนึ่งจียงจัดสประมวยเพียร้อยในสัญลักษณ์ชนาวบานกาจียงประมวยเลียนใบแสนสัญลักษณ์ลูกซอกไอซานบานอาอังทากระแนปะประชีจนกัมพูชีชนะอาสนะสเพียเตียงอ้อคือเตียงมวยร้อยมาภัยปรามอาสนะเนื้อน้องปีรูปนี้เสนอขนมบันไดสังคมเตเลกราฟเนื้อทั้งไงตีปรามไซฮาท้าการเมียนปะแต่มวยนี้จีเลกนาปิเซ ในรัสเพียนิติกาตีประมวยเฮาสเพียทำไมนี้หนึ่งมีรัสเพียบ่มเป็นเพียรกิจการไต่เงี้ยสรวลเจียงเปลี่ยนเมียนกระเนปะประชังตัวเตียดโลกบาลซาสเพียพองได้ทาสเพียอนาตีปรามกระลองเตนุก็เจียสเพียไอกระปะได้เพราะกระเนปะประชีจนกัมพูชีบ่มเป็นกาเงี้ยตายมันเนี่ยไอ้ดาซาตายดำนางเรียกกระเนปะสังกูจิตเพื่อเปียหิกาเจียประจำโลกอาอังทาปะกันอมนัย หนังพิเศษเยี่ยมปลายคลายการวิธีนโยบายระบอบขลุ่นเอาไอเตอร์จีสมัติพอเจสไดน์ดับใบประหยายจิตประเทศองค์การสปอนกันเนี่ยในยุคพิบสังคมกัมพูชีลูกซอนเจย์ทลายทารัฐธรรมนูญกัมพูชีเนื้อใต้เทนีอัมพีระบอบนโยบายประชาธิปไตยเสรีเปียหุปะโดยชนะการบังการสภีไอกระปะเจริญประชาปีรัฐธรรมนูญระบอบจิตลูกทาพาวิบาลในสภีไอกระปะคือการบัดบองตระยะพิบอำนาจ ระเวียงสถาบันกบูลระบอบรอดนั่งเพื่อเอาการปฏิบัติในใจการแต่งงายปีระเบียบดักนอมตามใบประชาธิปไตยเลือกปีนี้สถาบันนิติปัญญานี้อาจนั่งเตรรองอติปุลการแต่คลังปีสถาบันนิติปฏิบัติขนงการบ่มเป็นมุกเงียระบอบขลุ่นที่พิเศษขนงการตะไตหนึ่งอนุมัติฉบับนี้ ไม่เหรอเมื่อตัวเวลต้อยจะมวยนั่งอะไรกับบางใจกับนายรอดเรียนนี่แต่ปฏิบัติแต่ปัญญาหนึ่งตลาดการนั่งไทยแต่ละนี้ให้ได้ติดการปฏิเสธตัวไทยเรื่องสำคัญการรบติดมนุษย์ได้เรื่องของพวกการช่างหนึ่งพวกตัวรวยอะไรอย่างนั้นคือเกมันเลิกจัดเอาเรียนอัตติสัตว์นั่งตีตัวยังยีติติดเสียไปการความตัวไปอันตรายเสียไปยังเลิกไปเสียไปมันอัตติการจับไม่การความตัวไปอันตรายเสียขนมอนาติปรามกันลองเต๋อ สเพียปะการอำนาจบันอนุมัติฉบับจิตรานได้มีลักษณะรัฐบัตรสิริพิบหนึ่งตุ้ยปีสมารดในรัฐธรรมนูญน้อยมันควายควอลอัมปีการิกุลหนึ่งอนุสาหรบอเนจุมเนียนจิตหนึ่งอันตรจิตลอยฉบับอย่างนู้เมียนจีอาร์ฉบับสไดปีสมาคมหนึ่งองค์การมันแมนรัฐภิบาลฉบับสไดปีสหจีบฉบับสไดปีตุเรกะมณีกุมฉบับใบเปียปอนหนึ่งวิสัยยุติทัววิสาตนกรรมฉบับสไดปีกันเนปะนโยบายหนึ่งฉบับสไดปีสังเกตเจดามพุทโธเตวิ้ง ฉบับได้มีประโยชน์หนึ่งมีเพียบจำใบสำหรับสังคมปัจจุบันโดยจีฉบับได้ปีเสร็จตัวบานปอดเมียนฉบับได้ปีการกรุบกรองเครื่องสวรรค์หนึ่งฉบับได้ปีเซวาปัวปูจำนวนจิตดามเนื้อใจใจมันรู้เนื้อลอยบัตุจีเมียนจำนวนปัจจัยกระเตะหรือการจำรวนปีเพียกีเปียปอนเนียก็ได้ตุจียางนากระดอยเจาะเนี่ยฉบับอันตรายจิตลูกแบรดอดัมส์ ในองค์การสิทธิมนุษย์ชูมินไรวอชยุลธากัมพูชีมันจำบัญญัติสถาบันรัฐสภีน้อมอ้อยขาดบองทวิการุเตปีพุทธสมาชิกรัฐสภีปัจจุบันมันบ้านบ่มเป็นเพรกิจหนึ่งกตาปกิจรบขลุ่นขนงเนียมเจดดำนางเรียนนุลอยปนตายเจดดำนางเรียกคณะปะประชีจนกัมพูชีลูกแบรดอดัมส์ได้ทะเลาะบำราการในขนงรัฐสภีกัมพูชีจิตติประสาฉบับในขนงอนาตีมวยนุบรรทออทา สภีไอกระปะกรุบกรองดอนปะประชีจนกัมพูชีระหดมกดอนเป็นนี้กรอนตะจีเนจจำประทับตราหรือสกดสนาฉบับหรือสกดเปลี่ยนฉบับเนียนี้ได้รัฐภิบาลจองบานปนนอโดยฉะนั้นขมิ้นไฮพอลาไว้ได้กัมพูชีตรเมียนสถาบันรัฐสภีนุเตขนงปริบอดกัมพูชีเนียเป็นนี้ปูลคือตุกเอาอองในเตะปฏิบัติหรือรัฐภิบาลดักนวมโดยลูกคนแสนแต่ตายฉบับจำนวนพองหนึ่งอนุวัตฉบับพองตัวจ๊อ
ដោយដែលបានធ្វើកន្លងរួចមកហើយនោះប្រជាពលរដ្ឋមួយចំនួនមិនមានជំនឿទេថារបបថ្មីដែលកើតចេញពីការបោះឆ្នោតដែលគេចាត់ទុកថាខ្លែងៗនោះនឹងអាចដោះស្រាយបញ្ហាសំខាន់ៗរបស់ជាតិបាននោះទេដោយសារកន្លងមករបបនេះបានខកខានឬបរាជ័យរួចស្រេចទៅហើយលើរឿងនេះ នៅពេលដែលគាត់ឡើងកាន់ការប្រតិបត្តិថ្មីនេះខ្ញុំដូចគ្មានជំនឿទាល់តែសោះនមោះណាថាគាត់ដោះស្រាយបញ្ហាទឹកបំផ្លាញព្រៃឈើការបង្ក្រាបគ្រឿងញៀនការរំលោភដីធ្លីពាក់ព័ន្ធនឹងរឿងអ្នកធំអ្នកធំនៅស្រុកខ្មែរនេះខ្ញុំអត់មានជំនឿទេព្រោះថាអ្វីៗនៅលើពួកគាត់ទាំងអស់ហើយហ្នឹងយើងទៅគិតទៅស្អីទៀតបើកើតនៅមានច្បាប់មានសង្គមស៊ីវិលមានអង្គការជាតិអន្តរជាតិនៅជួយមើលជួយឯងគាត់មិនវាចិត្តទុកដាក់ជា
ដោះស្រាយនោះលេខជាបានទឹកជាងឃើញជាបរិវត្តមកថាមកក្នុងពេញប៉ុន្តែដល់អាថ្មីនេះខ្ញុំមិនដឹងថាគាត់មានគោលជំហរបែបណាព្រោះរដ្ឋាភិបាលចាស់ដែរការបាត់មុំបើអាចបាត់ទៅមិនអាចបោះស្រាយបញ្ហាទាំងអស់ហ្នឹងបានទេហើយវាធ្វើឲ្យបញ្ហាទាំងអស់ហ្នឹងរត់ទៅកាត់ធូនទៅធូនទៅព្រោះអីគឺផលប្រយោជន៍បានតែទៅលើក្រុមមួយក្រាបតូចនៃបព្វហើយនឹងគ្រួសារនិយមរបស់សម្បត្តិហ៊ុនសែនតែប៉ុណ្ណឹងឯងហើយអញ្ច
របបដឹកនាំក្រុងភ្នំពេញបានក្លាយជារបបឯកបៈរួចស្រេចទៅហើយនៅពេលដែលលោកហ៊ុនសែនបញ្ជាឲ្យរំលាយគណៈបកសង្គ្រោះជាតិដែលជាបកប្រឆាំងធំជាងគេនៅកម្ពុជាការពីខែវិច្ឆិកាឆ្នាំ2017ការរំលាយគណៈបកសង្គ្រោះជាតិនេះធ្វើឲ្យអាសនៈសភាចំនួន53របស់តំណាងរាស្ត្របកប្រឆាំងនិងអាសនៈគណៈប្រឹក្សាឃុំសង្កាត់ជាង5000អាសនៈ ដែលទើបទទួលបានពីការបោះឆ្នោតនៅខែកក្កដាឆ្នាំ2017នោះត្រូវរលាយទាំងស្រុងហើយទួនាទីជាសមាជិកក្រុមប្រឹក្សារាជធានីខេត្តក្រុងស្រុកខណ្ឌជាច្រើនរបស់បកប្រឆាំងនោះក៏ត្រូវរលាយអស់តាមនោះដែរអ្នករាយការណ៍ពិសេសអង្គការសហប្រជាជាតិទទួលបន្ទុកសិទ្ធិមនុស្សប្រចាំកម្ពុជាអ្នកស្រីរ៉ូណាស្មីតធ្លាប់បានសម្ដែងការព្រួយបារម្ភអំពីការអនុវត្តប្រព័ន្ធឯកបៈនៅកម្ពុជានេះម្ដងរួចមកហើយ អ្នកស្រីចាត់ទុកថានេះជាការអនុវត្តផ្ទុយពីរដ្ឋធម្មនុញ្ញកម្ពុជាដែលចែងច្បាស់អំពីរបបនយោបាយប្រជាធិបតេយ្យសេរីពហុបកខ្ញុំជីវិតាអាស៊ីសេរីបាទលោកនាងកំពុងតាមដានស្រាប់ការផ្សាយរបស់វិទ្យុអាស៊ីសេរីផ្សាយចេញពីរដ្ឋធានីវ៉ាស៊ីនតោនសហរដ្ឋអាមេរិកប្រមុខការទូតជប៉ុនបានសម្ដែងក្តីបារម្ភអំពីភាពអយុត្តិធម៌នៃការបោះឆ្នោតតំណាងរាស្ត្រនៅកម្ពុជា ការលើកឡើងពីក្តីបារម្ភនេះធ្វើឡើងក្នុងជំនួបមួយរវាងមន្ត្រីការបរទេសជប៉ុននិងរដ្ឋមន្ត្រីការបរទេសនៃរបបក្រុងភ្នំពេញលោកប្រាក់សុខុនការពិធីទី4សីហានៅប្រទេសសិង្ហបុរីប្រមុខការទូតជប៉ុនថ្លែងថាជប៉ុនបានជួយគាំទ្រដល់កម្ពុជាចំពោះការអភិវឌ្ឍនិងការកសាងឡើងវិញក្រោយសង្គ្រាមស៊ីវិលក្នុងនាមជាមិត្តហើយជប៉ុនចង់ឃើញកម្ពុជាដើរលើកន្លងនេះបន្តទៅទៀតបាទពីរដ្ឋធានីវ៉ាស៊ីនតោនលោកមិរិតរាយការណ៍ព័ត៌
ลูกก็สมกอลธาสันลักษณ์ชนาวจิตรานบานคลายเชียร์สันลักษณ์ชนาวมันบานกาประตัวใบเชียร์ญี่ปุ่นบานปอดกาควมโตรดับใบทีเนียธาสันลักษณ์ชนาวแตงไลนึ่งชโลบัญชังปีชันเตะปิดประกาศระบบมาจากชนาวแตงนาคดีตุรุตัวอันเอชเครบบอสญี่ปุ่นบานสรองสมได้ลูกทารุโกโนได้ลูกคลายธาลูกจำรวนเอารัฐบาลกัมพูชีปุ่งเริงดำเนินการปีเชียร์ทับไต่บันไทม์เตียตามระยะกาบงการปารยากาจูบจุเจคเนียจะมวยคณะปะปะช้างลางเวงลูกอาหางธา ญี่ปุ่นจ้องคืนกัมพูชีบอกจำเห็นแต่โรกาลูบรูมเชียดลางเวงนี่คือจิกาบัญเชียจำโฮตรองตรองระบอบมหาอำนาจเศรษฐกิจมวยนี้ได้แต่งแต่ปอดกาควมโตรดอระบอบลูกคนแสนดับใบรีบจอมกาบอชนาทมวยดับมีนเละคณะเสรีตรมตรึหนึ่งยุติทัวก่อปัญไตจำโฮเคาะเช็ดระบอบประเทศญี่ปุ่นจำปูกาบอชนาทได้มันสอบตามกูกาปีเจตปไตนี่ใบจิตรบานเนี่ยนอมเปียคณะปะการอำนาจลูกสกิสานยุลคืนเซิงปีนี้จะเวงได้ลูกอาหางธาญี่ปุ่นกุมปุงไตได้ บรรทุกเอาคณะป้าสังครูจีดลูกสกิสานเสเซนขนมบรรดาสังกุมเตเลกรามท่ากาสัมไดงกาซอกสไดร์บอชปอนเป็นนี้คือได้ซาไตญี่ปุ่นมันเป็นเจตเตอร์นึงอำเภอวิเทียงสนาระบอบคณะป้าประชังได้บานคัดคอมครุบรูปเพียบดับใบบ่มพลังกาบอชนาทนี้ ลูกบรรทออธากาจองอมีนกาจอจานโยบายในกัมพูชีคือเจเจตนาดอลออร์บอสปอนก็ปัญไตลูกท่าหนึ่งขมีนกาจอจานามุ้ยการมีนลางเลยปลูกคณะป้าประชังบานบัตเทียวปทวสันตนีรุ่ยตะไคร
ลูกสวัยสันมันไทม์ท่ากาบอชนอตบ้านบรรจบแต่เฮยโดยฉะนั้นเรื่องได้สำคัญคือตรนอมเคลียกรุบและแต่พอบอชนอตจิกาสระประเทียนกรมแนววิเพียไว้ขมิ้นลูกฮองวิตูทลายท่าขณะปะการอำนาจมันบัดบ่สายจราอันเตะตรงแต่หนึ่งกาบอชนอตนี่ปลุลูกเชื่อเชี่ยท่าจะปนบ้านดังฉบับรวยแต่เฮยอัมเปียไว้ได้บานการมินล้างในกัมพูชีนี่ลูกห้องวิตุธาเพียซาได้จะปนปรานี้คือจิตเพียซาเข้าจัดจมปูกาบอชนอตได้เหมือนสอบตามกูลกาปเชียทัพไตเฮยได้จะปนบ้านคัดคอมปรังปรายอย่างคลั่งดำใบจมร้อยยามีนดำนากาบอชนอตได้เสรีตรัมตรีหนึ่งยศติดทวนุลูกห้องวิตุกบันจมร้อยเอาชนะดังนอมคณะปะกันอำนาจเวิลมอโรกาจอจานโยบายจมวยคณะปะประช่างลังวิ่งดำใบบรรทูบรรทอยสถานกาหนึ่งเชียนตะดอกาบรรจบจมลุ้นโยบายรำไรมวยนี้คุณเชื่อเชื่อท้าคณะปะที่คุณทำคือแบบเป็นจุดประจังการกลายสถานกานี่คือยามีในจิบะตอนแต่ก็กรอนแต่กวาดบรรทุนยาบอสจมวยลูกหางไรจมวยจะป้อนจมวยกับจมวยเป็นดาประเทศประเทศไทยมันจมลุ้นไอ้กวาดใบมอโรกาจอจานจมวยหนึ่งจะปะการลังวิ่งไอ้ดอมเลงกับมันจนตึ๊ดมันด้วยดีกว่ามาจนโยบายบางเลยไงตอมกุมภาเรียนบุญต่อว่ารู้พลังด้วยเนื้อสดมาในไปจนโยบายจำรอดับผมไปในบอลจุดเดียดนั้นเพื่อจะพาแต่พาในการแต่งานนั้นเรียนนั้นล็อบเทโรที่ตามมันเองฉันทำไมเนื้อแต่อายบนตอมในบอลตะพอตอมมันมีแบบล็อบของการลังอยู่เรื่องแต่กอดนั้นจังโยชนาโยจังเอาตอมมันเกิดทำที่เผาใหญ่บางที่แต่นั้นบางทีกอดเรื่องแบบนั้นนะแต่แบบกอดเกิดเผาใหญ่บางที่แต่กอดเอาโยชนาโยจังอยู่เรื่องนั้นคือปล่อยไว้ขอดอกไม้บานนะประเทศญี่ปุ่นชื่อประเทศปิจิทัพไตเชียนโมเกในอาซีและบานบังฮานจมโฮจงกร้อยอัมปีกาบอชนาทใบบังกรุบเกตในกัมพูชานี้กรมประเทศปิจิทัพไตลูกขังเลจิจรันโดยจีสหรัฐอเมริกสหพิบรบกาณาดาออสเตรียอังเลบารังหนึ่งอาลมองจีดามบานเจนสกเดย์ทลายกาชีบันโตบันโตมันตัวสวอลกาบอชนาทนี้ทาจิกาบอชนาทปัตตะกันอุลายได้ซาไตรบอบลูกคุนแสนบานบังการประกาศจิจรันได้บ่มพลังดอดำนากาและที่ปิจิทัพไตในมุนกาบอชนาทหมกดอลเหตุการณ์ถึงนุกรูมินการรุมลีคณะปัสกรุจิตหนึ่งหามปรามถนัดดังนอมคณะปะนี่จำนวนมารอยดับปมใบเนี้ยมันเอาทุกกรรมมาพิมพ์นโยบายระยะไปปรามชั่งน้ำการจับคลุ้นเมดังนอมคณะปะประชังกุลกรรมสุขาดับปนตนีกี้จิตมุชั่งน้ำดักมีนการกัดโต๊ะเลือองสกได้การถูกตกบงมันิ้งเลือกรมองการสังคมสิเวลหนึ่งการวีบงกราบอัดชุบโชเลือซาปอร์เมียนไอกริจีดามกรมปฏิปิจิทัพไตยอย่างนี้จุมรุ่นยาวระบบกรมพนมเปญสดาลทิปิจิทัพไตยลางวิ้งตามระยะการดอเลนลูกกำสคาเนี่ยตัวนโยบายเซนติสเพื่อเอาคณะปะสังกูจิตรู้ลางวิ้งพร้อมเตียงอนุญาตเอาประปอนสับสายไอกริดหนึ่งองค์การสังคมสิเวลบ่มเป็นตัวในตีดอสำคัญระบบโปเกโดยขมิ้นการเรียงเรียงบ่ผมดูชนอตีระบบลูกคนแสนอาจนั่งเตยตัวรองในสมปิดหนึ่งการดักตัวนักกัมปีกรมปฏิทังนุเจ้าชี้เหมือนคันพยมบาทเมนรัตอาซีสไรปีรัตนีวอชิงตันบาทดำนาเรียกนาปาสังกูจิตในแนวความตรอกนาปาสังกูจิตมวยจำนวนนาแต่บรรทออทัวยุติเนกาทายาติดปอซอตามบันไดสังกุมเฟซบุ๊กระหดเมนกาดอนเลยลกกรรมสคากาบัญเจจำฮอนนี้คณะตุลาการกัมปูลนางบาลสาวรากาบันดังสมในกราคมระบบลกกรรมสคาในไทยตีมาภายปีคายเสหาคำมงนี้ยุติเนกาทายาติดปอซอได้เตรียมตีอ้อยดอนเลยลกกรรมสคาในปีนี้ทัวร์ลางตามระยะบันไดสังคมเฟซบุ๊กโดยนักทัวร์การเตรียมเตี้ยบ้านมังห้อรูประบบปุกเกไปอาซอรอบจำนวนทั้งไงในการคมคลุ้นโลกกรรมสคาตอมนาเรียกนาปาสังกูจิตมาเนี่ยโลกโซลิดาในเยธาการเตรียมเตี้ยนี่คือเจียไวดาลูกอาทัวร์บ้านตามใบอ่อยโลกกรรมสคาเมียนสไลเพียบลางเวงโลกบรรทออธาตัวการเตรียมตีระบอบโลกกดลองเมกรองกาประเมียนปีระบอบโลหิตแสนแบบนากดน้อยก็โลกในแต่บนต่อเตรียมตีระหดตัวบานรัตพอลยังไงถ้าในขนมกาต่อสู้นี่ยังกำปองแต่ต่อสู้เฉียวมวยนึงอันตรายได้ดังแบบอันตรายไปความถอยยืงต้นเติมนึงโลกโซนิดาดาตายตาทัวยุติเนกาแทนตัดปอซอตามระยะบนไลน์สกุลเฟซบุ๊กก็มีแนวความโตรกนาปาสังกูจิตบังฮันกาความโตรยุติเนกาในได้แนวปราบปรามบันไดสังคมเฟซบุ๊กชมูฮางเมงโกบาดบังฮ้อในเลเฟซบุ๊กระบบลูกเดทไฮอัตตีปรามเซฮันต่อเตรียมเตี้ยอ้อยดองเลงลูกกำสคาพองได้แนวความตรอกระดาปาสังกูเจรูปนี่บานสอเซลเลือตัวเฟซบุ๊กท่าจับตังปีสมัติกันลูกฮอนแซนจับครูลูกกำสคาเกิดมาดอปีนี้มีระยะปีไม่ร้อยสามสิบปีไทยมหาอิได้ลูกส่งมาดองเลงลูกกำสคามาเวนจีบันต้อนได้อัดแหลกหันนี่มันแมนจะเลือกตีมวยในการเตรียมตีอ่อนในการดอเลยลกกรรมสคานุตีบนตาระบบกรงพนมปิ้งมันบานชายตอบแต่ในการเตรียมเตี้ยนุไลโกนใส่ลกกรรมสคาคือกัญญาเกมโนวิชาบ
ដែលបានបង្ហាញចំហរចំពោះបានន័យនៅប្រទេសអូស្ត្រាលីថាដើម្បីឲ្យស្ថានភាពនយោបាយកម្ពុជាវិលមករកភាពប្រសើរឡើងវិញអ្វីដែលរបបលោកហ៊ុនសែនទៅធ្វើមុនគេនោះគឺដោះលែងលោកកឹមសុខាឲ្យមានសេរីភាពឡើងវិញកញ្ញាបន្តថាការដាក់សម្ពាធបន្ថែមរបស់អន្តរជាតិ នឹងជំរុញឲ្យមានការដោះលែងលោកកឹមសុខាមកវិញសមាជិកក្រុមភ្នំពេញបានចូលចាប់ខ្លួនលោកកឹមសុខានៅកណ្ដាលយប់កាលពីថ្ងៃទី2ខែកញ្ញាឆ្នាំ2017 លោកកឹមសុខាបានជាប់ឃុំក្នុងពន្ធនាគារត្រពាំងភ្លុងខេត្តត្បូងឃ្មុំជាប់ព្រំដែនប្រទេសវៀតណាមជិតមួយឆ្នាំមកហើយអ្នកវិភាគអះអាងថារបបក្រុងភ្នំពេញនិងរងតនកម្មអន្តរជាតិកាន់តែធ្ងន់ធ្ងរបើសិនជាលោកហ៊ុនសែនមិនវិលមករកតុកចរចាជាមួយនឹងគណៈបកអសង្គ្រោះជាតិវិញទេនោះបាទលោកនាយកញ្ញាជាទីមេត្រីតកតងស្ថានភាពនៅក្រៅព្រឹត្តិការណ៍ 26 ប្រមូលកក្កដាកន្លងមកនេះ គណៈបកតូចតូចមួយចំនួនដែលបានចូលរួមបោះឆ្នោតកាលពីខែទី26ប្រមូលកក្កដាបានប្រមានធ្វើបាតកម្មប្រឆាំងនឹងលទ្ធផលឆ្នោតអ្នកនាំពាក្យទីស្តីការគណៈរដ្ឋមន្ត្រីមិនទាន់អាចបញ្ជាក់បានទេថារបបក្រុងភ្នំពេញនឹងបើកឲ្យធ្វើបាតកម្មប្រឆាំងលទ្ធផលឆ្នោតឬក៏យ៉ាងណានោះទេអ្នកវិភាគថានេះគ្រាន់តែជាសារនយោបាយធ្វើប្រជាពិធដើម្បីទាក់ទាញប្រជាប្រិយភាពរបស់គណៈបកតូចតូចមួយចំនួនតែប៉ុណ្ណោះ បាទសូមស្ដាប់សេចក្តីរាយការណ៍របស់លោកមេរិតមួយទៀតជុំវិញព័ត៌មាននេះយ៉ាងហោចណាស់មានគណៈបកចំនួន2ក្នុងចំណោមគណៈបកចំនួន19ដែលបកកណ្ដាលអំណាចសន្និដ្ឋានថាមិនទទួលបានអាសនៈរដ្ឋសភាបានប្រកាសចំហគ្រងធ្វើបាតកម្មមិនទទួលស្គាល់លទ្ធផលបោះឆ្នោតប្រធានគណៈបករស្មីខេមរាលោកសិនសុភីឲ្យដឹងថាលោកនឹងកោះប្រជុំគណៈអចិន្ត្រៃយ៍ក្នុងបក ในไงจันทร์ที่ประมวยค่ายสหายดัมเบิลประชุมอัมพีกลุ่มรุงทเวปัดกรรมประชังตะนึงลัตพอลในกาบอชนาวนี้ลูกสันสเพียบท่าคณะปาเรสมัยไคมระบันดึงชิมุนรุ่ยทหายท่ากาบอชนาวนี้คือมันเตรมตรึมันเสรีมันยุติทัวก็เป็นแต่ลูกมันนึกสมานท่ากาบอชนาวนี้มีนและคณะมันเตรมตรึทุนโกใบนิตีโดยเจียกันเนี่ยกรรมาธิการเชียดรีบจอมกาบอชนาวให้กัดตาโกโจโบมีนเพียบลุมเอียงคลัง แต่โรคคณะปะการอำนาจการเก็บสังกัดสกรรมจนปะนึงการใจลอยเอาเนี่ยบอชนาทจีดาม เพื่อความสงบสุขของมวลชนปัตยามใต้ความท้ายงมก่อนประชุมในคณะจำไรวันย้อมช่างปัตยามเฉียดใต้ยิ่งประชุมคณะจำไรนำไปเนี่ยได้ส่งมาเพื่อโปรแกรมปัตยามแต่ตอนนั้นนับทางไงเนี่ยการปิดไงตีสามสมมุติใครกักดากรอยกาบอชนาทปิดไงประธานคณะปาร์เรสมัยไคมระลูกเซนสเพียบบานพญาเลขัดเตอร์สถานตูดจำนวนประมัยโดยประกาศท่าคณะปาร์บอลูกมันตัวตัวสกอลเฉียดดัดขาด ในลัตพอลบอชนาทได้รีบจำลางดอยโกโจโบโดยซาตกาบอชนาทนี้มันเมียนเพียบสไรมันตรำตรึนึงมันยึดติดทัวเมปานี้ก็เตรียมเตี่ยเมียนการรีบจำกาบอชนาทลางเว้นผ่องได้จำนายประเทศคณะปะขมายอภิวัตเศรษฐกิจนึงเชียสมาเจอกราสเพียเลือบนต๊ะปีปะการอำนาจกาปิดจงอันนัดตีพรำลูกฮุนรีจำรานปราบอซีสไรท่า กุมรงทัวปาตกรรมนี้นึ่งทัวลางในกรอยเปได้โกโจโบประกาศลัตพัลพลกานึ่งกรอยเปได้คณะปานี้ประดังเตยกรมประชาธรรมนุนตามเพลจบับรวยรวลการเรียบจำนำไปทัวปาตกรรมระบอยยืนนึ่งเปนาได้มันมีมันนาสไรตืบยืนแจ้งประดังสมจบับทัวปาตกรรมแต่มาดองเขายืนเรียมันเอาแม่หรือรัฐบาลตืบทัวปาตุกบ่มเองสมัยปาตกรรมเนี่ยประชาชนมุ่งเนี่ยยืนเอาไปพวกยืนแต่สม เอาเมียนการรูดปินิตตีอันตรายเชียดแทะปาตะกอเตยแต่เนื้อโครงการครุกรองระบบกรมปาตะคำเหมือนไอ้ดาวเชิงมาเน่คณะปะขมายอภิวัตเศรษฐกิจการปิดไงตีบุญค่ายสหายบานเจนสิกระไดประกาศปวารมิ้นคร้อยเพื่อสนับสนุนกษัตริย์รุ่ยท่าตนในได้ประกาศดาวโกโจโบปีจำนวนเนี่ยเจนจะบอชนาทหนึ่งจำนวนเนี่ยบอชนาทเอาปะการอำนาจคือมันเตรมเต้านุตีคณะปะนี้เตรียมเตี้ยเอาเมียนการดอสไร ភាពមិនប្រក្រតីនៃការបោះឆ្នោតនេះប្រធានគណៈបកនេះគឺលោកហ៊ុនរីចម្រើនថាដំណោះស្រាយដែលបកលោកចង់បានគឺស្នើឲ្យមានការរៀបចំការបោះឆ្នោតឡើងវិញដែលមានការចូលរួមសង្កេតការណ៍ពីសហគមន៍អន្តរជាតិការប្រកាសពីភាពច្បាស់លាស់ក្នុងការធ្វើបាតកម្មរបស់គណៈបកផ្នែកអភិវឌ្ឍសេដ្ឋកិច្ចនេះគឺក្រោយពេលដែលអ្នកនាំពាក្យគណៈបកកណ្ដាលលោកសុកអេសានបានប្រកាសថា
ปีกันนาปะการอำนาจนึ่งมันพร้อมใบใจอาสนะได้กันนาปะนี้ตัวบ้านจำนวนมาโรยมาเพย์พรามอาสนะนี้เตอเอากันนาปะต้อยต้อยในบ้านโจรวมประกวดนุเต ลูกสกอยซานเสนอขนมบันไดสังกุมเตเลกรามถ่ากนาปานาดบานตัวเจจิมเนะกนาปานุหนึ่งการอำนาจคือสอบตามกาปกุลสถิปีปีปุรัตเชี่ยมจัดชนาวดหายนี้ลูกถ่าเมียนเต้ระบบได้หายทากาบใบใจอำนาจนูลูกสกอยซานปรีบทีบกาเตรียมเตี้ยใบใจอำนาจนี้แต่หนึ่งการเลียนเบี้ยจังเกอหายสนาวยกลอยจันหมกใบใจคณีลางวิญเนี่ยน้องปีตีสไดกาคะแนนรำตรีลูกภัยสิบพันถ่า ลูกในมณฑลดังเตถ้าระบบกรมหนุ่มปิ้งนึ่งบางออยเมียนกาเพื่อปัดกำลังวิญญาณอย่างนั้นนุเตจำนายกนาปาสมปวนดับใบพิจิตรปไตยหากัดทาเอลดีพิวิ้งก็บานประดังเตโกโจโบได้จอดประกันท่าโกโจโบบานลุยบ่มปองสมเลชนาทขนมตุ่มรงดับมวยโซนประมุนเอากนาปาพิจิจุนกัมพูชี ขนมสกัดใบบุ๋มพลื้อเจนสายกาปิดไงตีบุญคายใส่ห่าโกโจโบธาการจับประกันระบบลูกคำวิสนาประเทศคณะปะสมปวนดับใบพิจิตรปไตยคือจิกาจับประกันข้อตุ่มนองโกโจโบธาตามกาปัดคลุนบานโรคเคยกับฮอชโกงนู่หากับบานจัดแจ้งเอาเนี่ยแปะปอนเพื่อการกายดับเรื่อยจีบันต้วนในจุ่มปูมุกเนี่ยเงี้ยคณะปะนโยบายหนึ่งเนี่ยสังเกตการบอชนาทรวยรอลหอย ก็ปัตย์โกโจโบอาหางถ่าขนมดำนากาการดำเรื่องกับฮอชโกงนู่เนี่ยเงี้ยคณะป้าสมปวนดำใบพิจิตรปไตยบานทอดหนึ่งบรรจุตุ่มรงดำมวยโซนประมุนได้เมียนตัวเล็กเขาแต่เอาไอเมดังนอมระบักลวนเอากรอยมกลูกคำวิสนาบานยกตุ่มรงนู่มกจับประกันเลยโกโจโบขนมกูบ่มน้องได้โกโจโบถ่าเพื่อเมียนกาพรจะล้อมหนึ่งนอมอ้อยบัดตุ่มนกชัดเลยกาบอชนาว ตัวจียังนะเราการบอชนาทพิมก็มีคณะปะมุ้ยบานเจนสกดายทลายกาการปิดไงตีมาเพย์ผมบุญค่ายกะกระดาก็ปัตย์คณะปะคลาสติดก็เหมือนตัวประกาศอัมพีจุมเฮอร์บักลุ้นในลายเตอแกเลยคาติการงคณะปะขมายสาธิณารอดลูกแยมเอ็นเอาดังถ่าคณะปะมุ้ยนี้เนื้อเหมือนตัวสำหรับจัดใบหน้าในลายเตจุมปูและตะเพาในการบอชนาทนี้ก็ปัตย์คณะปะนี้ ความตระการสำหรับจัดระบบสหคมอันตรายจิตเชียบิเซคือประเทศญี่ปุ่นปลุกญี่ปุ่นเชื่อมจากจุ่มนุ้ยระบบโกโจโบยังมีอยู่ห้องยังเป็นขาสำคัญเอาไม่ใช่การตระกิจสังคมที่บริบทบ่าที่พิจารณาเมื่อเช่นการเชื่อมยิ่งเป็นปรมีเมื่อเช่นการมีการอันตรายจิตที่มันตู้สกอตในบรรดาที่มันจะเกิดสมาชิกกรมเนี่ยวิพีไว้ขมิ้นลูกบงแดดยุทธา การประกาศเพื่อปฏิกรรมระบบคณะปะโต้โต้ได้โจรวมการบอชนาบงกรุบกระจายระบบกรงพรมเป็นในปีนี้อาจมันแมนเจนปีชันเตะเปิดประกาศนุตีคือกรอนแต่ดับใบจ้องเพื่อปิจิปิทอดจ้องบานปิจิประยพิบจ้องรวมงบจัดแนวคอนโทรลรวมงบจัดโปรรัตนึงจีเซนารโยนโยบายทำไมมวยเตียน ผู้ก็ต้องจับตาก็เฝ้าเต้ากูเวียนเป็นบ้านไปเชียร์ไปเพียบเต้วิธีการเราบ้านเราการริควนปีไปเชียร์บรอดจิตดำผู้ก็รับดังถ่ายเจ้ไปเชียร์บรอดเราไม่จำได้ดังครั้งอ่ะมันไม่ได้มนต์ได้ก็จังฟูหลักคอนโยบายจังเรียบสีนารโยบีไม่ก็ไปเชียร์บรอดดังอ่ะผู้พูดทางนกนงสมัยกะฮาตาสมัยมวยเดลไปเชียร์บรอดมีการอภิวัตมีกะฮาตาตาแบบเด็กนักวิชาสังมีสังคมเฟซบุ๊กมันจีเนจูบุญเลื่อนจำได้ต้องมาผู้กวดจะอยู่ช่วงในจิตดำนึง การบอชนาทไงตีมาเพย์ผมบุญกะกระดาคือจิกาบอชนาทโดยจำรงจำราบมพศสำหรับประวัติศาสตร์ในการบอชนาทในกัมพูชีเราการบอชนาทนี้กล่าวปีคณะปานโยบายคลาบานประกาศตรวจเจ้าและตะพอลบอชนาทก็มีกรมแนวนิยมปีเจตปไตยสะคุมจิตนึงองค์การทัพชีจิตบานสำแดงการขอเจ็ดนึงประกาศถ้าการบอชนาทนี้มันเสรีมันยุติทัวนึงมันอาจเชื่อตุกเจ็ดบานเลยขยมบาทมีนรัฐ อาซีสไรปีรัฐนีวอชิงตันบาดลูดเนียงกับปงตามนาสลับกับสายระบบวัตถุอาซีสไรสายเจงปีรัฐนีวอชิงตันสหรัฐอเมริกในอาคาดบนตีมันเจนเอาวิ่งประชีพรัฐมวยจำนวนเมียนกาสไตล์กรอยแต่บานแต่บอชนาทกาปิดคายตีมาเพย์เป็นวงกากระดาหากระดาปะการอำนาจในแต่จวบชนาทบนโต๊ะดักนอมประเทศต่อได้ปรดแต่งนู้เลือกลางทากระดาปะนี้ดักนอมประเทศยูชนาบังไฮแต่มันเมียนการิจำนวนจานุตี ห้อยทัวร์ไอประชีพประรดการแต่ไกลกรอเตอร์ไกลกรอเตอร์ทัวร์จำนาสลบการแต่จานดาวซาแต่ในครองสลบเมียนกาเงทัวร์ห้อยเมียนตีปซาสำหรับลุดูกาสิพอลไทม์เจ็ดพองประชีพประรดในแคดบอนตีเมียนจีเลือกลางทาจัดตังปีดังละตะพอบอชนาทเมกทัวร์ไอปุกวดสำนายกาปรีบารามอย่างคลังปีจูกเวสนาบอกปฏิจิตตะแทนอนาคต
ថាមិនដឹងទៅជាយ៉ាងណានោះទេប្រជាពលរដ្ឋនៅខេត្តបន្ទាយមានជ័យមិនហ៊ានបញ្ចេញឈ្មោះម្នាក់បានឲ្យដឹងនៅថ្ងៃទី5សីហាថាពលរដ្ឋនៅក្នុងភូមិរបស់ពួកគាត់ច្រើនលើសលប់មិនចង់ទៅបោះឆ្នោតទេក៏ប៉ុន្តែដោយសារតែគ្មានជម្រើសព្រោះអាជ្ញាធរបានដាវគម្រាមកំហែងរាល់ថ្ងៃប្រជាពលរដ្ឋរូបនេះអះអាងទៀតថា ក្រោយពីដឹងថាគណៈបកកណ្ដាលអំណាចឆ្នះឆ្នោតពួកគាត់ហាក់អស់សង្ឃឹមក្នុងជីវិតដោយសារតែមិនចង់បានគណៈបកដដែលៗមកដឹកនាំប្រទេសនោះទេព្រោះគណៈបកនេះកាន់អំណាចយូរឆ្នាំមកហើយគឺពួកគាត់នៅតែក្រីក្រហើយកាន់តែក្រីក្រថែមទៀត ខេផងយើងខ្លាចផងយើងក៏ទុកមុននៅតបឆ្នោតនោះវានៅកន្រៀមទៅប្រាក់ទៅញ៉ៃថាយើងត្រូវតែទៅបោះយើងត្រូវតែទៅធ្វើយើងត្រូវតែស្អីស្អីយើងត្រូវតែថាយើងមានស្អីខ្មែរយើងស្អីឯណាស្អីគេខំដោះមោខំដែរណាយើងមិនថាខំប៉ុន្តែថាយើងចោះចែងចិនតូអុយគេម្ដងក៏វាមិនអុយគេសោះពលរដ្ឋនៅខេត្តបន្ទាយមានជ័យម្នាក់ទៀតថ្លែងថាពួកគាត់សោកស្ដាយណាស់ដែលបានទៅបោះឆ្នោតកាលពីថ្ងៃទី 29 កក្កដានោះហើយថាការដែលគាត់ទៅបោះឆ្នោតនោះព្រោះតែចង់ឲ្យមានការផ្លាស់ប្តូររបបដឹកនាំថ្មីតែបានដោយបំណងឡើយដោយសារតែគណៈបកដែលខ្លួនស្រឡាញ់ត្រូវបានរបបលោកហ៊ុនសែនរំលាយចោលមិនឲ្យចូលរួមប្រកួត ដូចជាវរៈមួយចំនួនក៏បោះរួចក៏ស្ដាយក្រោយក៏ពូលអ៊ូថាំងស្ដាយក្រោយណាដែលស្មានដែរស្លឹកឆោតឯខូចនោះទីយកធ្វើខូចអ្នកស្លឹកឆោតឯខូចនេះយករឹបចូលទាំងអស់ឯណាជាវរៈមួយចំនួនហ្នឹងថាអញ្ចឹងហើយគឺពលមានថាបានច្រើនសេរីដល់ពេលឲ្យលោកលែងឲ្យមិនដល់ភូមិខ្ញុំឯណាអត់មានជាវរៈរបស់បោះតិចតិចមកបីកន្លះទៅស្ងាត់ជីនេះហើយគេថាបានច្រើនតាំងពីមានឃើញអីមានណាទៅបោះឲ្យបានផងខ្ញុំឆ្ងល់យ៉ាងសោះមាន
ปะประชาชนกัมพูชีลกสกอิสานจัดตุกประชีพรถได้ปลุกบารมนุทาจะกรมประช่างมวยจนมนโต๊ดได้มันอาจยกจิกาบานุตีแนวนอมเปียกการนำนายรูปนี้อ่างเจตากระดาปารบกลุ้นดักนอมปฏิหนึ่งทัวเอาสังกุมจิตอริจราตมุกคณะปฏิชนปัญญาหนึ่งอนุวันนโยบายการมิถินโยบายรบกคณะปฏิชนในบานกะสายจูนปฏิปรอดเกี่ยมจัดชนาวด้วยหายมันเอาทัวเอาจัดชนาวนั่งมีนกาเคาะมองนองเทวาจึงสมบองโอนกรมเอามีนกาโปรยบารมยืมตอนบานอนุวัตเคาะมองโอนโปรยบารมตุกบนจึงนั้นวิจิกามันละอ่อนเทจำนายปฏิปรอดบรรยากาศบานคลายตุยจึงนังกาอ้างรบกคณะโนเปียกคณะปะปฏิชนกัมพูชีรูปนี้ประชีพปรดดารูปนี้บานไทยมันเจ้าท่าปกวดขมิ้นสังคมท่าประเทศจีนหนึ่งริจมรานตะมุกรุ่ยนุตีปลุกสมใบแต่พลายตะมุกเตะระบบปกวดก็อัญญาโทมันยกจะตกหนักจู่จุลอัดบานสรุปบุญพองเจ้าสมรอมแต่กาอาผิววับเซนเซียดโดเจียดำลายกาสิพอเจ้าเท้าหนึ่งขมิ้นติปซาสำหรับโดนุชิดามคือกระดาปากการลำนัดหนึ่งมันอายดอสไลบานุลอยช่างพลักโอ้ดอกใบเลยเออริสก็เนี่ยก็เห็นได้แล้วปีก็ตัวจ่าขึ้นจุดเริ่มต้นหน้าที่เคยใส่ถึงการหลวมบ้านใส่ทองเคยเก็บเซตเราอยู่ดอกใบเกี่ยวกับโอ้ยทางย้อมก็ทำเป็นสัญญาได้สี่เออบางการมันจองวันได้ปุ่นย้อมเหมือนต้องปุ่นย้อมติดน้องทางเราเหมือนหลวมเต้ติดยันเออที่อยู่ตะเตี้ยหลักที่ต้องเต้ากลางเราเก็บแค่ชิ้นนู้นหมดย้อมอันตรายหนึ่งอ่ะอ่างตะน้อยมาเอาไอ้จุดนี้เรียนกันเลยเราช่วยต่อว่าที่ไอ้ดิเต้โต้บอมตัวบ้าเกินมือเรียนได้เลยที่เราใส่ไม่พุ่มได้คืนเรียนที่อยู่ติดคลาวที่ไทยยืนนุ่มเป็นมันกึ่งปิ้งกับตาตุ๊กเก๊กกี่ครั้งที่พวกเราละอ้อเท่าไหร่ต้องปิ้งกับตาตุ๊กเก๊กกี่ครั้งเองเนี่ยวิพีไว้ขมิ้งกัญญาลีไซส์ร์เลิกลังทาการโยกเคยระบอบประชีพประวัติคือจะเรื่องเติมเติร์โปรแกรมการดักนัวระบอบคณะปะการอำนาจจิจารานัทมหาวิมันเซอร์เมียนการิจมนาตีหายปัญหาตำนวนในทลีการทัวจมนาซอกก่อการแต่ชานได้กัญญาลีไซส์ร์บอลไทม์เตียธามนตรีคณะปะประชาชนกัมพูชีได้หนังล้างการดำเนินทำไมนุหนังเมียนสมาสเพียบมุกระดาให้เหมือนมีนเอาไว้ปลายปลัวเจ็ดดมกับพูนุตีโดยใช้การดักนอมประเทศแบบนี้เมียนเอาไว้เขาพลายปีอนัตมนุลอยนั่งประสิทธิภาพมันคือเวียนมันเขาเคลียร์ปีอนัตมนุลเลยจังไห้บ้านจีเคไอชั้นสังขารบรรทารถบานัดกล่าวนั่นคือประชิดรถสังคมติดสปูการใช้ข้อปีการิจบาลในเศรษฐกิจในการต่อสายปัญหาเกิดสมสมเกิดเจียปัญหาสังคมมูลชนฟองไลน์นั่นแหละนัดรถบานได้จบใหม่นะอันนั้นยังดูเคยทักกัญญาบนทามทาปัญญานี่ดาวซาตายชีวพิบระบอบประชีพรอดไกลกรอหาเมียนกายุดดังเตกตูดด่าเงี้ยดึงจังกาเบาบังเช้าระบอบแนนโยบาย
ปนตายบาปูกอดเมียนจิ้วเพียบทุกที่หอบเมียนจมเน็ตดังจานอัญญาโทนั่งเหมือนงี้สำหรับปูกอดบ้านโดยสอบไทยในตีปลูกกาแต่บอชนาทหรือมันเตยบอชนาทคือจิตซึดระบบประเจี๊ยบปลอดกรมประเทศประเจี๊ยบทับตายมวยจำนวนโดยเชียร์ทารอดอเมริกสหภาพยุโรปแคนาดานิวซีแลนด์บารังอาลมองนังอองเลจิดามบานวิดำรายการบอชนาทในกัมพูชีทากเมียนสไรนังยุติท้อนังบังฮันปีปราเจย์ดอทอมพอดในประปวนประเทศทับไตได้เมียนใจในขนมรถทอมนนท์กัมพูชีกาอ่างแบบนี้โปรแต่กรมประเทศประเทศทับไตโยธาบารยาการโยบายแจงมุนนังอ่ำลงเปลือยบอชนาทเมียนการรัฐบัญญัติคลังดาวซาแต่เมียนการพัดเจ้ากระดาปะสังกูชิดจับประเทศกระดาปะในดาปุ่นตเนียกีห้ามคอร์ดเส้นโยบายระบบมนตรีกระดาปะประชังจำนวนมร้อยดาวประใบรูปนางปราปราประปอนตลากาดำใบรัฐบาลเซตสไลเพียบระบบคณะป่าประชังเนี่ยเฮียนเยริกุลรัฐาภิบาลองการสังคมซีเวอร์นางประปอมซับไซไอเกเรจิดามบานลุลเนียงตือบานสนับปอนเมียนประจำไทยระบบวัตชุอธิสไลได้เรียบจำจูนึกยมบานเซบอนดัตปีรัฐนีวอสันตันเชียบันต่อแต่เทียนนี้สมัยใจอ่อนลุลเนียงรองจำสนับสกเดริกาปุสราบเซิงกิตในการซ้ายระบบยึกยมเนี่ยเปลี่ยนบนเต็กิตนี่บาลูเนียงกัญญาจิตติมตรีในขนมกาบซาชีบันโตแต่เจ็ดนี่ยึกยมเมียนสกเดริกาพุสราพระดาวตองปีประวัติอดลอมสนัยเชื่อสวรรธาดาลองกาคลอมเมอร์เซบนุออนตราเจ็ดอยู่มันไรวอชเราเคยท่าจีอดลอมสนัยเมียนบาดได้ก็ขวะเฮาในจงกรรมวิธีลูเนียงนำมาสับปอดเมียนมันจบสมัยเจออลูเนียงสับกาบซาเราบอกยึกยมชีบันโตแต่เจ็ดดาวิเมตรีในรายการพุทธบาทบาทลูเรียนกัญญาจิตติเมตรีอดดอมสนัยไอ้กายเนบใบลูกจืนสวรรธาจอบชมูจีอดดอมสนัยบาทได้กับขวบมันแน่ในขนงระบายกาในองกาคลอมมือสุดมนุษย์อันตรายจิตอยู่มันไรบอดองกานี่บานเลตระดางธาลูกจืนสวรรธาเมียนจวบแปะปอนนังอำเภอรวมรวมอำเภอเสร็จมนุษย์ทนทงโอเจียประปอนอุกกาตกรรมสังเครียมนังอุกกาตกรรมประชามนุษย์สจิตได้โลกบานประพฤติเจ็บไนมุ้ยทั่วเจียขนอบังไอเอาระบบโลหิตแสนบรรโตกังกับอำนาจตามใบประกาโยธินยมตาอดอมสนัยไอกายเนียใบเชื่อสวรรธาเมียนประวัติอย่างโดยมดดหอยทาตาโลกบานประพฤติตรงเวือไว้คละตึกบานจีองกาคลอมมือเสร็จมนุษย์นี่ได้รหัสเนียมเอาโลกธาจีอดดอมสนัยเมียนบาดใบกับขวะบาดจีบันตอแต่เทียนนี้โซมาเจออลูดันเนียงสนับสกเดริกาพุสดาบอลูกเมียนรัฐจุ่มวันจีเวียประวัติอดดอมสนัยไอ้กายเมียใบชื่นสวรรธาโดยต่อเติมอุดอมสนัยไอ้กายเมียใบชื่นสวรรธาปัจจุบันจีเมบัญชีการรองกองตอบเชิงกุกนังจีเมบัญชีการยศภูมิพิตีปีกรุบกรองขัดจำนวนปรำขนมนุรูเมียนขัดกระเจกุมปงจามทบงขมุมไรเว้นนังสไปเรียงลูกก็กรุบกรองเลือกองโปโตเลยมาพายมวยนังน้ำมันปฏิบัติการสกรองโยธีสำหรับแค่ในมวยในมวยระหดดอกธนาสรกบุกรวมเตียงกองวิริยะสนาโตกาปีพรมแดนผ่องได้ลูกคือเจียไตตาอังเกเรจมนต์มาในอรบอลูกคุณแซนในประเทศเวียดนามกาปีอมลงชนะมวยปวนประมูลโดยเจ็ดสับประบายในปีเดลูกคุณแซนรถตึ้งเวียดนามเอาโจมกเชียนเปลี่ยนกัมพูชีดำใบปลูรุมล้มระบบขมายกระหอมลูกชื่นสวรรธาการในไงตีดับใบแค่กัญญาชนะมวยปวนประมูลโดยห้าสับประปีหอยลูกบันคลายเจียมเมย์บัญชีการยุทธภูมิพิธีปีในชนะมวยปวนประมูลโดยใกล้สับประมอาซีสไรมันอาจจะตรงลูกชื่นสวรรธาดับใบสมสมเพียลูกตัวจุ่มวิ่งปวดละมัดระบาลูกน้ำมนต์เปย์เดลูกตระบ้านดับล้างดับในเอาคลายเจียมเมย์บัญชีการยุทธภูมิพิธีปีในชนะมวยปวนประมูลโดยใกล้สับประมบ้านโนเตอย่างนากระดอยลูกเตี้ยบันรับมันตรกาปีจิตนังจีจวายในระบาลูกชื่นสวรรธาบันทลายปราบาซีสไรกาปีเปทำไมทำไมนิทาลูกชื่นสวรรธาชื่อมนุษย์ดำเนียนสนาได้ช่วยสังกุมจีว่าเรานั่นคือโดยจักรเนียนั่นคือเตียงสวรรธาเตียงเนี้ยเซ็งก็โดยจักรเนียนั่นคือเวียต่ำมวยเด้คือเนี้ยเขาเรื่องมนุษย์จะ
สมุยโดยตะเคียนนั่นเองคือเคลียร์ประวันคือการเยี่ยมหมอเชียนตอนกันแบบนี้มันเชียร์กาพุ่มเพี้ยนั่นคือเหมือนแม่เจียมมนุษย์แต่เหมือนเลียนกาฉลองกัดให้เหมือนเลียนศาสนาใดให้เหมือนเลียนบทสอบอะไรเด็กเกี่ยวกับฮะโดยเจียโปร่งมนุษย์รอบบ่อยรอบควันแดฮะไอ้ก็เป็นกระดอยเครื่องตะเพียวุฒิแต่โน้ตรงใดนักเกี่ยมเลียนตุกตุกเจ็ดตุกตุกประเทศนี้เจียบนี้เกี่ยวกับเจ็ดแดมันเจียบมันปกติเกิดขึ้นมา โดยปีการเลือกหลังปีคนสมบัติโลกเชื่อนสวรรค์ท่าระบอบโลกเตียบันนี้ระบายการองค์การโครเมอร์สติมนุอันตรายเชิดอดังท่ายศพภูมิเพียตีปียศพภูมิเพียตีบุญหนึ่งยศพภูมิเพียตีปรำคือจียศพภูมิเพียจำนวนใบขนมจำนำยศพภูมิเพียสรบจำนวนประมวยในกองยศพลแคมระภูมินได้ติเฮียนนาตินู มีนจวบเปียปอนอย่างครั้งตะนึงอำเภอรุมลบสติมนุประชังนังกรมแนนโยบายนังแนวความโตกระนับปะประชังในขนมกาบอชนาวจิตกาปิเปกหลงตะนีระบายการบอองกาโคลเมอร์สติมนุอันตรายชิด Human Rights ได้ปีบุกกลเนียดอมสนัยเมียนบัตรใดก็ควะดับปีรุกระบอกกัมพูชีประวัติรุมลบสติมนุโดยยุ่งวัยในเนียดอมสนัยระบอบโลกคนแสนบ้านสะเซเลียตดังท่า ขนงชนะมวยปวนประมวลโดยการสับประมวยคณะได้ลูกคนแสนจับดาวมรีบจอมแผ่นกาเบาสมอาบไตขนงโยธีประชังนังกระนาปะฝนสินปัจขนงโกดาวกุมติกบ้ามาสันโยธีระบอกคณะปานี้ลูกเชื่อนสวรรค์ท่ากุยเชื่อมนุ่มเนี้ยขนงจำนำมนตรีกระนาปะปีจนกัมพูชีในขนงชัวกองโยตะปุลแคมระภูมินได้ลูกคนแสนเปิงปลายครั้งสำหรับการความตรออันเงียเรระบอกกวด ระบายการเซบันต่อท่าลูกเชื่อนสวรรค์ท้ามีนบัตรได้ประชิมระบานทัวเอาแต่เฮียนฟุนซึ่งปัจมันเต็งเนี่ยสลับหนึ่งรองระบุในขนมสมัยรับประหามโหชิมดังนอมได้ลูกคนแสนกับปิดไงตีพรำตีประมวยไข่กะกระดาษชนะมวยปวนประมวยร้อยไก่สับประปีในระยะเปย์ใบไงมนไก่รับประหาคือในไงตีปีไข่กะกระดาษชนะมวยปวนประมวยร้อยไก่สับประปีลูกเชื่อนสวรรค์ท่า บานเบญจีเอากำลังโยตภูมิมาเพียตีปีระบาลุกมักกาวีประหามือเลือกปอเยี่ยมก้ามคณะปะฟุนสินปัจนงแคดกับพงจามบรรดาลอยติเฮียนฟุนสินปัจมาแนะสลับหนึ่งใบแนะเตี้ยรองระบัวประการนี้การมีลางพร้อมเคลียร์ขนมเปตะมวยในการจับกลุ้นสมาชิกสมาชิกาคณะปะฟุนสินปัจในตามภูมิเนียนะขนมแคดกับพงจามระบายก้ามันต่อท่า ในหลังเย็ดไงตีบุญกะกระดาประเฮียมไงตีปรำกะกระดาชนะมวยปวนประมูลโดยการสับปรำปีมนตรีคณะป้าฟุนสุดไปบุญรุกได้การมุกดมไหนสำคัญขนงยศตะพูมาเพียตีปีนี้บานบัดคล้วนบนตัวปีบานโจรวมใกล้ปะโจมวยในแคดกับปงจ้ำได้ดักนอมดอยธนาเลอเจียมมนตรีมกปีคณะปั๊บเจียจนกัมพูชีเนี่ยแต่งบุญนุรูมินลัวนุสนัยไอบูสุพอลให้มาอยู่คลินเมย์เป็นเจียการ้องกองปูลในเป็นเจียการทานกองยศตะพูลภูมิเพีย องค์แรกระบาลูกบูสพอลจิปโปลโตชมูยุดยืงเวรสนัยไตรจูบแอมเมย์เบนจีการ้องในดัมบอนชอปีนังเวรสนัยไตรลดตนเมย์เบนจีการ้องในดัมบอนชอใบคล้ายไงตีประมวยกะกระดาหรือประไงตีประปีกะกระดาเนี่ยแต่งบุญตะบานเกิดขึ้นดักจิงจูนตามรถยนต์โยเทมวยขนงตือดาวิชปัวสกันจำกากระสูจันตุนขนงคมเหลืองเงียง สรกตบงขมุมเจียดมบอลมุ้ยได้ครบครองดอยกองเวรสนาโตเจจาสังกัดระบอกคณะปั๊บเจียจนกัมพูชีในยศตะพูมาเพียตีปีน้องไข่กัญญาชนะมวยปวนประมูลโดยการสับประบายการยาลายอุดมสนองกาองกาสาบเจียจิตตัวบรรทุกพนัยสติมนุษย์ในกัมพูชีบันทึกการกวาดไก่รถเคยสะสมมนุษย์โปรปีเนี่ยได้เจอบานเกตเพื่อคิดในตินูสะสมมุ้ยเจอบานอุดมสนองกาองกาสาบเจียจิต กำนัตตาสัญญาณท่าคือจีสะซับระบาลูกอนุสนัยไอบูสพอลนังมเนตติสตุนงจีสะซับระบาชมูจูบไอม์ระบายการสะเซธาติเฮียนโมกปียศตะพูมาเพียตีปีในกองยศตะปุลไคมระพูมันบานดาวตัวในตียังสำคัญขนงเปเทอร์รับประหาไงตีปรามตีปมวยกะกระดาชนะมวยปวนประมวยร้อยไก่สับประปีติเฮียนคลาบานโจรวมสาก้า บากาวีประหาตะเลอตีชนะการคณะปะฟุนสุดไปในขนงนังจุมเวงตีกรงพนมเป็นขณะตีเฮียนคลาสติดโจมกปุงเริงตัวปีขังกรอยเนื้อไงตีประมวยกะกระดาตีเฮียนตังนุบันกันกับเจาะโจสำคัญสำคัญหมกการตีกรงพนมเป็นให้บรรทบหมกบันบากาวีประหามาเลอชนะการคณะปะฟุนสุดไปในขนงตีกรงพนมเป็นแต่มาดอง ขนมลงเปรับหาตีเฮียนในยศตะพูมาเพียตีปีนี้ก็บานบางปฏิบัติการตู้เตอร์ดำใบดอกโหดอาวุธปีกองกำลังกนาปะฟุนสุดไปขนมแคดกับปงจ้ำให้กลายหมกปุ๋กเก๋บานโจลุยซัมเปรียในการยาลายกนาปะฟุนสุดไปในขนมแคดนี้ขนมปฏิบัติการใดนี้มีมนตรีกนาปะฟุนสุดไปจิตรานุกตรวจบ้านจับครูน
ในไอ้ไข่เปรย์เวนอวิ้งมันไตรกนาปาฟุนสเปจิจารุกก็ตระบาลคุมคลุนในยุทธภูมิเพียตีปีนี้ได้แต่กลายมกปุกเกตระบาลดอเลียงมิ้นสไรพิบหลังเวงปีสัปดาห์กละกลายรับประหาได้ซาแต่สนาได้เดลูกบานช่วยขนมเปย์เพื่อรับประหานี่ลูกเชียนสวรรค์ท้าตระบาลลูกคนแสนแต่งตั้งเอาคล้ายแต่เชียตีปรักษาบอลลูกได้มีลำไนส์มาเนื้อนุรับตะเลขาติกาขนมชัวรับท้าพิบาล โยเทียในยุทธภูมิเพียตีปีกบาลจ่อแปะป้อนนังอำเภอหังซาภายในนโยบายขนมลงเปย์บอชนอตคมสังกัดคายกลมแพะชนำปีปอนปีได้กรมโยเทียมีนแปะป้อนนังกัดในคิดกรรมหรือสกรรมจนนโยบายคณะปะประช่างจำนวนบุญเนี่ยกลายปีนี้ผู้เกี่ยวกับมีนแปะป้อนนังอำเภอหังซามันแมนนโยบายรวมมีนกัดในคิดกรรมนังบอดอกระดับใต้ติดพอง ในไทยตีปรำปีแค่ตุลาชนำปีปอนปรำใบลูกเชิญสวรรค์ท้าบ้านตัวดำไหนสมานังรอดเลยคาติกาขนงจูรับท้าพิบาลระบายการเลือกลางท่าจับตังปิดชนำปีปอนมกกองกำลังโยเทียในโยตภูมิเพียตีปีบ้านจ่อแปะป้อนนังอุกระตกรรมเหมือนแมนนโยบายนังอำเภอรุ่มโลบมปิ้นดัตติติดจิจารันรวมมาเนาะรวมมีนอำเภอพลันประดาบวุฒ เขตกรรมเกิดตกจมุนกาวีประหาการกลุ่มเรียมสำลับอำเภอจุนโดมนุการในจับรมลบจำรัดเตียประการคุมคลุนตามอำเภอจัดนังการในบัดคลุนรวมเสียงการฉบามยกได้การบันเดินเจงได้บังคำและบานประพฤติเลือกกรมจุนจิตดามเพียรแต่จิตดามกำลังโยเทียปีโยตภูมิเพียตีปีกรำเหม่งเจียบอลูกเชิญสวรรค์ท้า ก็มินโจแปปปอนนงอำเภอทวีตุกบ่มเน่งแพร่นโยบายกลุ่มเรียมกลุ่มหายมุ่งเลือกคณะปาสังกูจิตในอำลงมุนนังกรอยกาบอชนาวจิตชนำปีปอนอับใบกาบอชนาวคมสังกัดชนำปีปอนอับประปีนังการมเลียคณะปาสังกูจิตกาปิจงชนำปีปอนอับประปีเจียวเตี๋ยหอลูกเชิญสวรรค์ท่าบานดาคำลังเรียงมันเอาลูกกำสคาแต่จูปจุ่มมหาชนจมวยนังกรมเนี่ยกอมตรอบาลุกในแคดกำปงจำ พร้อมแต่งบ้านบรรจงกองปูโต้เล็กมาไพ่มวยประดับดาววัดทนทงเงินกรุบได้ดำใบเรียงขบวนดังไฮระบาลูกซ้ำแรงซีหนึ่งลูกกำสขาในแคดกำปงจำกาเปี่ยมหลงแปะกันดาชนำปีป้อนตะบุญบรรทายแต่เลือประบัดกาประช่างนังกาประโมพดมจูประชุมระบบคณะปาสกุจิตกำลังยศภูมิเพียตีปีระบาลูกเชื่อนสวรรค์ท่ากบาลแปะป้อนตะนึงอำเภอรุ่มลูกซิมลูกชนะมูลฐานระเตียดรวมเมียนอำเภอฉบามยกได้ทีนังการเรียงมะนาวอีกรมกรรมกรนโยจัดเถื่อโกตะกันเจดาม ในกราวการมเลียคณะปัสกุจิตลูกเชิญสวรรค์ท้าขนงนำนายเจียมเมย์เป็นจีการรวมเตียงกองทัพยุทธภูมิเพียตีปีกรามกากรุกรงบาลุกบันเจงมุกปากกาชีจมหอถ่าหนึ่งบรรจอกากรมโตรหนึ่งสมะสลับจมวยลูกคนแสนครุเปเวเลียลูกไทม์เตียงบรรเจียจมหอยังได้นารบาลุกถ่ากองทัพกรามบรรเจียบาลุก หนึ่งเมียนไงใบจงกระนงดาบบอบลูกคนสายนุไลแต่เมียนแต่ใบจงกระนงดาลูกกำสขาหนึ่งลูกซำแรงสีหนึ่งปะปูระบอบคณะปัสกุจิตตะวันเตกาประกาศจีจมหอระบอบลูกเชิญสวรรค์ธานิเทือลังตัวหนึ่งฉบับสไลปีและคันตะกะตูเต้จมปูโยธนในกองยุทธปุลไคมระภูมินฉน้ำมวยปวนประบุรอยกายสัตว์ปรำปีได้แจ้งท่า อยู่ทันไตรตมีนอับเชียกระดหนึ่งขนมมุกเนตีขนมสกามาเพียบกางเงียหนึ่งหามคอดกาปลาหมกเงียหนึ่งปลาปลาซำไปเรียรบรอดดำใบบมราสกามาเพียบนโยบายน้ามวยนูมันใจปะเนาะลูกเชิญสวรรค์ท่าก็ทรมีนเรื่องอสรุขังกาประพฤติอำเภอปุกรลุยลุได้รับบันทีติเฮียนหรือใครไปไว้หนึ่งขัดสไปเรียงขนมดำไหลรบเมินดอลลาร์ตามหรือแยกกาคบเคิดเนื้อเชียบปปอน ลูกกระตือบานซาปอร์มินครองสรกบออกรัฐท่าบานโยกบนเตียจะเห็นเวรยะมาเผยครองคาดกระเจมกลางออยบอลละเมอไปเชื้อออยเมชมวนชมัวกงกรังได้เจียมนุ่มเมียนอัตปุลมาเนี่ยในภูมิพิเอซานในปฏิกรรมปีจีบรรทายไปเลยนี้กระสายกองตัวปีจุนได้เจียสถาบันระบอบคณะกรรมการปะโยเทียมาชมหนึ่งกระทรวงการบอร์เตเวียดนามทรบจอบไซอดังกาปิดไงตีปรำบุญวิจิกาชนำปีปอนดับปรำปีท่านขนงเกปิจมวยได้ปีกระสาประบัดการมติเพียบขนงชนำปีปอนดับปรำปีปีปอนดับปรำใบระเวียงโยตภูมิพิเอตีมวยหนึ่งโยต
ជាពិសេសអ្នកជំនាញផ្នែកសិទ្ធិមនុស្សអន្តរជាតិនេះពាក់ព័ន្ធនឹងសំណុំរឿងរបស់លោកជឿនសវណ្ណថានេះ
ลูกบ้านให้ระบายการระบายองการชูมันไรวอยทามีนมงกอบเนื้อมหิจตาในโยบายตุจรัตและแตงแต่โรควิธีชอบประกันมาเลยเหมือนเตรียมบอลลูกได้ลูกท่าสดสังแต่เชียนแนบบ่มราชิดเมตพุ่มกัมพูชีปัดประกาศเยี่ยมจำใบเมียนเตยแต่ตัวเสริมเกตเตะคือในโยบายตุจรัตระบายเกตคือเวียแตงแต่รอวิธีชอบประกันมาเลยเหมือนเตรียมลงโดยเชียนแนบเดาหาท่าบ่มราเชียนเมตพุ่มบอกล้วนนั่นคือเชียนมันตอมันตอมอเฉยยุ่งเยี่ยนน้ำหอยน้อยนั่นคือมันดังเสริมเกตยังนาเดหัวเนี่ยแต่งลงคือสดสังแต่เนี่ยเมียนรวมจากนายให้ประกาศมานองสนาในจากโปรเจกต์เนี่ยตะกุมยางสันโทสันโทน้องเยียเป็นกลองมองไปนี่คือเชิมเกตไอเจียบทเติมเกตนะว่าออกโลกแต่จอดประกันแต่งลูกคือเกมินตุ่มเน็ตต่อเจ็ดเนี่ยบอกเกตต่อหายไปลูกตีบันมันแมนจีมนุ่มเนี่ยน้องชูระบบลูกคนแฟนดัดแต่งเจงมุกปะได้ใส่หนึ่งหมกกลางเอามันไตรกรามาวาดระบบคล้วนมันเอาเมียนกาบากาเสบังเกตนามุ้ยนุลายจะไว้เนี่ยระบบลูกคือลูกคนแฟนทรวงเมียนปฏิกรรมดูดองมันตัดดองเตะแต่องกาคลอมเมอร์สติมลูกอันตรายจีดได้เป็นเจ้าท้ากัมพูชีนึงมันใจบากาเสบังเกตนามวยแต่เลือดดำสนิทยังลูกเตะปลุกกัมพูชีจีรับอัตถปไตยได้มันเตยเพื่อตามกาจงอลบังหายระบบบอร์เตนุลาอีสมปรามเลยหายสมกลมเลยนะประเทศกัมพูชีมันในกราบอันติพลชมาประบอดได้จังอ๋อนี่แหละจึงกลางนามวยเจงมาอีเพื่อท่าเอ้ยแกรับอะไรเงี้ยเอ้ยปริยานาเตกาเติมเกินขมิ้นเพื่อกาเติมเกินเนี่ยไอ้จอดพี่กันกลางอัดเมียนเตกาเติมเกินเบาปีชวนกัมพูชีพนังแต่เลื่อนบกโกนามันเนี่ยอันนั้นยืงปัดเชียนนั่งฉลองกัดเพลย์ตลาดกาเอาเกลี่ยเกลี่ยเติมตาเพลย์ตลาดกาปนใต้เนี่ยไอ้จิตชวนบอลเตะบอลมอจังอ้อลชวนเชื่อระบอกเขียวข้อแจ้ข้อจ่อเตยนายจังอ้อลประเทศเนี่ยแต่ประเทศนายตึ้งก็มอจังอ้อลเนี่ยดังน้อมขมายหรือไม่ตอบขมายไม่ผลิตขมายไม่ไปอมขมายก็มอจังอ้อลคือเครียดสติลูกเบรดอดัมส์นิยุปรัตบัตตตุบันตุกดับบอลนาซีในองค์การคลัวเมอร์สทีมนูชูมันไรวอชปราบซีสไรกาปิเปทำไมทำไมนิท่าโดยซาตกาจบจมเปียแววเว้นระบอบอดัมส์ในเตียงดับปีรุกนูแต่หนึ่งอำเภอรวมลูกซิมนุ๊กคนสกอตชีพปอนนี่ระบายการนี้หนึ่งคลายเชียร์กับนัตราหนึ่งไอกระซาดบรรทุกมันไทม์เตียดจมพัวเนี่ยแตงนุ๊กได้อาชัวเอาสมนมเรื่องบอดอกระระบอบปุ๊กเกย์ตะบันตลาการโปรโมตอนอันตราจิตไอซีซียกเตอร์พิจารณากัตโต้หนึ่งไงนามวยเนี่ยเปียนาคตแจ๊เชียร์มันคันWell, they could be. If you look at the Rome Statute, which is the law for the International Criminal Court, the crimes they have committed fit within it. And not only do the crimes fit, but the failure of the government fits within it too. ប្រសិនបើគេពិនិត្យមើលលក្ខណ្ឌិកៈទីក្រុងរ៉ូមដែលជាច្បាប់របស់តុលាការព្រហ្មទណ្ឌអន្តរជាតិរាល់បទឧក្រិដ្ឋកម្មនានាដែលក្រុមនាយឧត្តមសេនីយ៍ទាំងអស់នោះបានប្រព្រឹត្តគឺពិតជាបានចែងនៅក្នុងនោះហើយមិនត្រឹមតែប៉ុណ្ណោះការខកខានរបស់រដ្ឋាភិបាលក្នុងការមិនកាត់ទោសដល់ក្រុមបុគ្គលទាំងនោះឲ្យមកទទួលខុសត្រូវតាមផ្លូវច្បាប់ក៏រាប់បញ្ចូលជាបទល្មើសនោះដែរពីព្រោះថាតុលាការព្រហ្មទណ្ឌអន្តរជាតិនឹងកោះហៅរដ្ឋាភិបាលទាំងឡាយណាដែលមានចេតនាឬមិនមានបំណងយកអ្នកដែលប្រព្រឹត្តអំពើឧក្រិដ្ឋកម្មទាំងនោះមកទទួលខុសត្រូវ Court requires a government to be unable or unwilling to hold perpetrators accountable. Luke Brett Adams ថា របប លោក ហ៊ុន សែន បាន សម្ដែង ឲ្យ គេ ឯង ឃើញ យ៉ាង ច្បាស់ ថា ខ្លួន មិន អាច ឲ្យ មិន មាន បំណង ដើម្បី បើក ការ ស៊ើប អង្កេត ណា មួយ នោះ ឡើយ លោក ថា គេ អាច មើល ឃើញ ថា គ្មាន មន្ត្រី ណា ម្នាក់ នៃ ក្រុម នាយ ឧត្តម សេនីយ៍ ទាំង នោះ ត្រូវ បាន គេ កោះ ហៅ ឲ្យ ចេញ មុខ មក ទទួល ខុស ត្រូវ នោះ ឡើយ បើ ទោះ បី ជា ភ័ស្តុតាងបានបង្ហាញយ៉ាងច្បាស់ 100% ក៏ដោយជាក់ស្ដែងដោយករណីរដ្ឋប្រហារឆ្នាំ1997ជាដើមលោកបន្តអះអាងថាបើទោះបីជាលោកមិនគិតថាពួកគេនឹងត្រូវបានតឡាការនេះក៏ហៅនីពេលឆាប់ឆាប់ខាងមុខក៏ដោយក៏ប៉ុន្តែលោករំពឹងថានៅថ្ងៃណាមួយតឡាការព្រំមន្ទីរអន្តរជាតិ ICC នឹងមកគោះទ្វារផ្ទះលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែននិងមន្ត្រីបរិវាររបស់លោកទាំងនោះដើម្បីយកអ្នកទាំងនោះទៅកាត់ទោសតាមផ្លូវច្បាប់ខ្ញុំបាទមានរិទ្ធអាស៊ីសេរីពីរដ្ឋធានី Washington ជាបន្តទៅទៀតនេះខ្ញុំបាទសេកបណ្ឌិតសូមជូនព័ត៌មានបញ្ចប់មន្ត្រីជាន់ខ្ពស់គណៈបកប្រជាជនកម្ពុជាអះអាងថានឹងគ្មានការបែងចែកអាសនៈសភាទៅឲ្យគណៈបកលតីឡើយនេះជាការឆ្លើយតបទៅនឹងការលើកឡើងនានាដែលថាគណៈបកប្រជាជនកម្ពុជាទំនងនឹងប្រល់អាសនៈមួយចំនួនទៅឲ្យគណៈបកដទៃដើម្បីកុំឲ្យមានការចោទប្រកាន់ថាសភាអាណត្តិថ្មីនេះជាសភាឯកបកតំណាងរាស្ត្រអាមេរិកាំងប្រចាំរដ្ឋ Washington State 2រូបក្នុងចំណោម4រូប
ដែលត្រូវបានរបបក្រុងព្រំពេញប្រើប្រាស់ដើម្បីបំភាន់មតិជាតិនិងអន្តរជាតិថាជាអ្នកសង្កេតការណ៍ស្របច្បាប់របស់អាមេរិកបានចេញមុខទទួលស្គាល់ថាព្រឹត្តិការណ៍ថ្ងៃទី 26 ខែមីនាឆ្នាំ 2019 បាទលោកអ្នកកញ្ញាប្រិយមិត្តអ្នកស្ដាប់ជាទីមេត្រីការផ្សាយរយៈពេលមួយម៉ោងនៃវិទ្យុអាស៊ីសេរីជាភាសាខ្មែរនៅពេលនេះចប់តែប៉ុណ្ណេះយើងខ្ញុំសូមគោរពជូនពរដល់អស់លោកអ្នកនាងព្រមទាំងក្រុមគ្រួសារទាំងអស់ឲ្យជួបប្រកបតែនឹងសេចក្តីសុខចម្រើនរុងរឿងកំបីគ្លៀងគ្លាលោយខ្ញុំបាទសេចបណ្ឌិតព្រមទាំងក្រុមការងារទាំងអស់នៃវិទ្យុអាស៊ីសេរី